你们听着，那边就是曹府的庄，老爷夫人正与曹家兄妹说话，少夫人就要随她兄妹登城。你们在此好生伺候。 是。老夫人真的把少夫人刮走了。 不是不，早料到有这一天了。 好歹也是亲哥哥亲姐姐，他怎会如此狠心？ 他们小夫妻每日卿卿我我，十分恩爱。 难道你们还不知道，老夫人就是为这些事生气？ 唉，一对小夫妻就这样拆散了。 老夫人要为自己儿子的前程功名着想。 曹公子，曹小姐，请走好。哦。 行啊，兄长日后危险，要靠你我兄妹多多照应了。 兄长，你与务观兄是多年同窗，我与婉姐也是闺中好友，此是理当的。 怎么不见务观兄呢？ 此中船已备好，请少夫人登舟启程。老奴启禀少夫人，方才老夫人吩咐，天快下雨，恐行船不便，趁早启程吧。 危险，务观怎么不在？他理 老夫人吩咐，难得正月时来令子嗣将药，三公子正在潜心明教，不来也罢。 还是对等陆公子吧，夫妻分手总要见上一面。 少夫人，还是等等吧，乐安已去找三公子了。 振作！ 收拾行装，上船吧。 是。 啊，管家。 老奴在。 临行之时，倒还有几句话，请你转告堂上爹娘，转告堂上姑父姑母。 少夫人，请讲。 倒还有言，不幸父母双亡，蒙姑母怜爱，收养多年，小桃未尽报恩无日。可怜当家尽忠国兄，将是天各一方。 老奴一定告知。哎呀，侄女说来就来了，曹公子、少夫人，请等舟启程吧。莫非他真心太懦弱？父母之命言如山，难道我爱错了事，非真就是把心中风动地步浪打转，菱歌缥缈过小船，遥望巫山八百里，疑是登求天地宽。思成兄，启程吧。 为姐去。 我们妻呀！蒹葭萋萋，一阵红。在有心寻觅无处问津。爹娘你无端落下这无情。叫我与光。 老奴拜见三公子。 老管家，少夫人她真的走了。 公子，老夫人将少夫人安置在宗主曹夫人府上，一切都会好的。公子，你尽可放心。 公子，你看，那不是少夫人坐曹家的船走了吗？我在忙，使不得。公子，你要珍重母命啊！公子，你要珍重母命啊！公子，公子！ 公子，好像是务观追来了。 是务观。 将船停靠风雨亭。 文梅，务观， 文梅。 文梅，文梅，务观。务观。 文梅，我对不起你呀。文梅。从今后，谁共读书是同事，满腔美事写心肠，小楼谁共听春雨，温茶谁共醉情长，谁把菊花为君赠，吩咐诗人什么？画眉，今日里身旁合照休妻。 画眉，不要走，我找母亲去。 不，不用。父官啊，已经他人总相聚。何惧这身上两 画眉，我个贵人，为终身不问于你，不可说见千万一。 父官。 画眉，等我。 等你。 画眉，你要等我。 我等你。 画眉，你一定要等我。 我一定等你。听我来世雨雪霏霏，雨雪霏霏。 希望迎杨梅，听我来世雨雪霏霏，听我来世雨雪霏霏，雨雪霏霏。 兄长！ 死丫头，吓我一跳。 兄长，你每日校园相见多把味，心都在婉姐的琴声里。小妹我走到你的身边，你视而不见，自然会吓一跳啊。 哎呀，你胡说什么？ 你嘴里不承，这眉间心上可是无计相违背的呀。你的心事要小妹我来说吧。 你闭嘴！蕙仙她是放翁的挚爱。 挚爱？开头还来个机会，这半年却不见她的踪影。自从他夫妻配拆开，只管一半年未到来，可怜婉姐成婚他，把琴台当作了丈夫台。那一边罗家许仙装伶俐，没说实情一次爱。 我也听闻传言，难道果有此事？ 听说是王家小姐成聘他，罗王两家要把婚配。 啊，难道务观他愿意？ 我的父亲他怎管他？是疯是苦不把你。 可叹蕙仙，满腹珠玑，一忘此情。啊，无可奈何花落去。 兄长，你不是可以自称相识言归么？ 从今以后，不许你乱说。 哦，哎，兄长，今日新茶初采，何不备上一壶龙井，与婉姐一同品尝？ 这样才好。 赵王， 在。 吩咐梅香送新茶。 是。 惠姐。 婉姐。世成兄，醒了没？婉姐，就在此稍坐，一同试尝新茶如何？ 落足秀峰之下，芳园湖山，品尝新茶，乃人生一大乐事。 婉姐兄长，请坐。 请。 世成兄，怎么脸上还有泪痕？ 哦，这个兄长读古人诗，有些感慨，哎，不禁伤感。 读的什么诗？ 哦，是范进的《寒霜》。 寒霜？心知其寒霜，皎洁似霜雪，最为寒霜，团圆似明月。赤日俱未雪，动摇未风发。装风秋节子，量表特严厉，启卷七诗中。 恩情中道情。惠姐，在美初开这期望，你倒背时流不思见，不要将计成亲配。临县征兵符得真传。 萧疏秋日失期望，生死凄凉上来山，你是为京城叹玲珑，何为故人待有罪？ 想必古今同一开，功名而是红颜。 这古道今为哪般？倒忘了这新配龙井成一块。 世成兄，茶虽是新的好，人这还是旧的你呀。 可大诗人杜甫却感慨，只闻新人笑，哪闻旧人哭。 公子，乐安来了。 乐安来了。有口偏难开，却到赵家来。拜见少夫人、赵公子、赵小姐。 乐安，你来了。 叔叔姐姐好。 乐安。 少夫人。 啊，老爷老夫人都好。 好，好。 乐安，你家三公子怎么没有来？ 他，三公子他也好吗？ 他也好。少夫人，这是三公子要我交给少夫人的。 就这，请。想，这怎能换回十载欢心梦？也叫我伤透了心，断尽了肠。 婉姐，听说务观兄为此写了一首绝尘诗。 是。 你怎么传了出去，被人取笑？老夫人为此事狠狠地责罚了少夫人。 这，哎呀，还有他新的一诗。昔日曾题绝尘诗，难辨真假所指示。人间万事休无情，只有卿相是旧时。 昔日曾题绝尘诗，难辨真假所指示。 别吓里罗啊！不，不，此务观者莫使逃啊！那一日见父惜别，要我同他信誓旦旦。 老夫人，你错了。 你说什么？我错了？ 少夫人，老夫人看中了王家女，今日且没把婚事定。三公子他去等着来日语，宁死不愿再娶妻。可是老夫人她又是哭又是闹，又是设法去为你。三公子万不见我来，三缄其口把头低。定下了9月初9重阳日，六王联姻定佳期。往事不可谏，内罪犹可追。十年前，大师恩，情妇当美恩非与欢。一笔勾看透你山海门，一时心虚，父母命千斤重，叫你去，不愿你成薄幸，相思也相随，要做你好姻缘，喜结良辰，道一声。独不从开山分手，气死了眼泪。谁说从对？兰妹，兰妹，兰妹，请你叫我做个大媒。 什么？要我给你做媒？ 是啊。 做什么媒？ 提亲。 提亲是谁？ 你家兄长赵世成。 我兄长？ 他是个君子。 哦，哦，我兄长真是个君子。嘿，遥遥说你君子好逑，君子好逑。 师门不弃，你可愿做这个媒人？ 此事也是我兄长所愿。此事当真？ 当真。 兰姐，我这就去。 多谢兰妹。昔日婉儿去不回，今朝一转双愁眉，雪夜绵甜千言美，我与赵家兄长永相随。也是那九月初九重阳配，洞房花烛酒交杯。红喜帖千几杯，喜报老家大马飞。我那爹爹亲亲公公，让我那新婚燕尔表哥公子，我道官有一对。不见那新人欢笑，旧人泪。也算是两情折磨，死得其所，一家一生。三姐，我去了。小姐，你在哭？我没有哭，我在笑，我在笑啊。桃花，你不能哭，你不要哭，你不许哭，你不许哭。 小姐，小姐。 新人都入洞房了，啥当先生呢？ 来哉，来哉！新人都入洞房哉，嘿嘿，该啥当哉？什么？困鸳鸯上磨床？侬勿是啥张先生，侬是混账先生，滚了出去！ 哎，且慢，且慢，我可是有执照、有高级职称的。现代人讲，婚姻是爱情的坟墓，那个岂有此该人，那结婚不就是上磨床吗？哦，还有一说，百年厮守，一夜到老，不就是困鸳鸯吗？这个南宋人勿明白的。 结婚图个大吉大利，不要胡说八道。 那是当然的了。是哩，哩，个哩，个哩，新娘除了床，吉吉吉，新郎是一房。此刻不是你上，是我上。 混账先生，怎么是你上？打断你的狗腿！ 哎呦，不要误会，不要误会，我是说，啥人家结婚不请我啥张？ 少啰嗦，快点！ 是，是，是，啥张哉？啥张东，别莫生贵，所以花的年年是春。不轨。 小妹儿那本身吧，家花不是野花香，好生看是。外面的世界真精彩。 说好啊！ 句句是好话，伊拉南宋人闻听说过。十张南，十张北，十张东，十张河，春宵一刻十五家。秋天去，冬天把它是呀。 什么秋天去，冬天把它 去不问，茅山官司养五子龙。 众奴人，快点，我等要喝喜酒去。 南宋人还一样个，一天都不吃，就等吃客哉。十张后，莫做河东狮子吼，十张前，莫生暖，生暖只怕猪。哼，过，莫生女。上有结世家，啥么办？哎呀呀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 ！啊，哎，这啥啦？ 不生男，不生女，那生什么啊？ 我不晓得，问我屋里人去。新郎官，新郎官，领丧啊！ 赏你这张歪嘴，去去去！ 哎，慢来慢来，新郎不是自家便当个，自家里个宾客正辣辣等着呢，传言劝酒的呢。 哎，对，对，对。 莫伤我，伤我这位做汤官，莫伤你，伤你这是叫啥么啊？我该不是两京灵芝栖身处，残花败柳尽高攀。不，不，我是无端被休妻，无奈另结怨。 啊，务观。 两难之交，我负妻在后，你负心在前。务观，务观呐， 务观，我是死人呐！ 你在四处上马，结强妇，相马操军师，报国情怀，一语必报。强还护不了你结发的妻，真叫他寄人篱下，红叶飘荡。老务观呐，老务观，那一日奸夫临别，你心思坦荡。而今夜呀，你那华堂香暖，杯酒言欢，是何等温柔，何等缱绻。见不忘，却真可悲。就是道德。 慧心啊，慧心。 务观，你的新娘子在哪里？在哪里？我要好好地看看她，我要好好地看看她。 慧心，今晚你就是新娘子呢。 我是新娘子，我不是被休妻的旧人。 从此再也无人管言妻事了。蕙仙，自从今夕，你我就是夫妻。自称今夜陈酿黄藤，料作交杯，金屋迎亲。 是的，我对不起你。 千万莫说此话。 夫君。贤妻，这一杯为你终结离情灰，而今苦尽又甘来。 我是孤女，你是弃妇，今日送你，真是苦尽甘来，这一杯我干了。我非名花，贵得君子，我愿做你，这一杯也干了。你发誓了？ 是。 你也发誓了？ 是啊。 这一杯，原谅我不能喝。 蕙仙， 我也不再听信什么誓言了。 可我是真诚的呀。好，你不喝，我喝，我喝。啊。样的事。他三样的 慧仙，慧仙，慧仙。慧仙。 化作烟。真良宵。他偏偏就成雨下了，睡梦里，他暖暖唤我名。你是归家，我是归，实在是何故？我断不思量，你莫思量我。把你从前与我心，付与他人可。 慧仙。 是的。你是归家，我是归，实在是何研究中有文有节是怎样做？当年红粉今安在？孤明月春意浓。老鸨， 公子。 多年未到深院，倒觉得陌生。 哎，还是老鸨我老马识途，公子随我来。 危险！ 是啊，当年来康为情深，儿女仕途，好似做了一场温馨的春梦，平生总愿意，只是啊，谁道情长小女人，难经营雪上情。今日里伤春的风，春江情，一杯酒，不饶人。 小姐，小姐，慢点子，你可是有孕在身？ 是啊，我们大意了。 哎，我啊，没有那样娇气的。 我们理应等你同饮啊。 等我同饮？不可，不可。你俩是你大门儿也在一起，鸳鸯成对难分离，一路上牵牵挂挂话不尽，倒不如自上自饮各相依。 是啊，你看这双桂堂，落日长阴，碧水照人，何不摆灯黄藤酒，请来仙兰夫妇，一起饮酒题诗？ 好主意，自作梅香，你们快去准备。 是。少夫人，乐安，三公子他也来了。 务观他来了。哦，阔别45多年，不想今日在深院相逢，也料可一叙旧谊。惠仙，你意如何？不见他，不见他，为什么？他是我的表兄，也是我的前夫，一个精心细刻的大诗人，一个受尽奸相排挤，至今报国无门的江南才子呀。啊，夫人，这款待客人之事， 我来安排。来，速速在双桂堂安排酒肴。 兄长。 乐安，快去请你家三公子。务观兄，请。 表兄，请。 啊，世成兄，婉妹。 表兄。表兄，请你留下。 务观兄，奸相当道，国事已不堪问。务观兄依然不得一转襟袍，令人可悲可叹呐。今日申冤，不见儿女，实乃幸甚。冲突中略备薄酒，你兄妹一叙别后。时辰尚有所误，未能到陪。务观兄，有幸申冤重聚首，劝君更尽黄灯酒。 世成兄，世成。曾想到？ 有，却在深院，此处一草一木，总管情啊。 月中明月，恰是好去处。 怎么你还记得我？ 你是名人，天下何人不识君啊？ 想我吗？ 不想，为什么要想你？ 那就是忘了。 也没有忘，为什么要忘你？ 我死了，实难忘。 表兄错了，你大概不会忘了，这是东坡先生当年忘妻的。 他脱口而出，妻还没见了。 何况我也活得好好的。 亲见你伉俪情深，无关心为之。 谢表兄。 这是我国没有你的运气。 啊，我听说了，表兄身处吏部，诗集名列第一，妾道尽怪妒恨辈出。 不不不，我不是说功名之事。 我知道，表兄非为自己得失而叹，而是为天下苍生。表兄，你又写道：只恐可叹善谋人，误国当时欺一己。不妨遗物出江中，心定待妻亦无人。 我呢，我想说的是8年前。 往事莫提，且把酒杯提。 婉妹，婉妹。婉妹，婉妹。务观，务观！含悲杜甫与杜鹃，彻夜啼。想当时，难道只有这个样？藤酒，满城春色共长留。公。